饭盒 van 反一地钱，执钱男断正啊！佢26岁姓卢嘅放 van 司机夹住只脚被困，东区医院亦都派出医生护士嚟帮手。喂仔，想点去讲？寻凌晨1点几，架货 van 车住成车饭盒同跟车沿东朗入柴湾，怀疑因为天雨路滑，喺新翠花园弯位线胎炒埋左边，扫烂咗几米铁栏同路牌，再向右side turn，饭盒汽水渗成地都系啊！仲有几百银跌咗出嚟添。呢个62岁的士司机俾人踢爆，趁救人嗰阵，静鸡鸡执咗360蚊啊！佢就解释话系好心帮手执，准备交翻俾警察嘅啫。后屘因为证据不足，放咗啦。至于个司机呢，搵咗45分钟，终于甩难，但系就因为醉驾被捕咯。